Communist rokno jotoni sai kotor bokhorok gwnang hwnwi bengaikha hasteni kwcham montri okra eba Salthang Tripura BJP ni wngwi bachainai Biplab Kumar Deb. Communist rokni kokno rwgwi thwngrwng hapharni pandano karwi abo hai malaimung pandao bodolni ojama song naikolwi manya tei borokni achukthai sakhlaiwi manya. Doctor B R Ambedkar ni constitution o abo hai khe raida swnamjakya. O raida communist rok swnamkha, tamoni bagwi hinkhe borok jotoni sai bokhorok gwnang. Chasalo BJP bodolni luaijimung bai Agulini Muktadhara Hall o bokhorok gwnang rokno twiwi songsajak pandani malaimungo abo haino sakha Salthang Tripura o BJP ni wngwi bachainai Biplab Kumar Deb. যে এই ধরনের কোনো কার্যক্রম, সরকারি কার্যক্রম হলে পার্টি পদাধিকারী কোনো ব্যক্তি বসতে পারে না, আর তার ডেজিগনেশন বলা যায় না। কোন সংবিধানে লেখা? ওই বুদ্ধিজীবী আমাকে বলতে পারে, আমার বি আর আম্বেদকর সংবিধান লিখেছে, আমি তো দেখিনি কোথাও, কোথাও লেখা নাই। কমিউনিস্টরা আপনে আপ এত বুদ্ধিজীবী, এমন কিছু কিছু আবিষ্কার করে ছেড়ে দিয়েছে, এগুলো ত্রিপুরার মানুষ এখনো ফলো করে। রাজীব বাবু ভারতীয় জনতা পার্টির প্রদেশ সভাপতি, এটা বলছে না তাপস দা আমাদের। তাপস দা বলছে বিশিষ্ট বুদ্ধিজীবী এসছে, সমাজসেবী। আরে, ওনার কাছে তো এত বড় ডেজিগনেশন নেই। উনি রাজ্যের প্রদেশ সভাপতি, ওর ভারতীয় জনতা পার্টি দুনিয়ার সবচেয়ে বড় পার্টি, ত্রিপুরাতে সত্তাসীন পার্টি, যার গ্রাম পঞ্চায়েত থেকে মুখ্যমন্ত্রী আর এমপি পর্যন্ত সব ভারতীয় জনতা পার্টির কাছে। তার পরিচয় দিতে গেলে অসুবিধা। কে নিয়ম বানিয়েছে? কোন সেই বুদ্ধিজীবী? বুদ্ধিজীবীও পাল্টায়। যখন কংগ্রেস আর কমিউনিস্ট থাকে, তখন অরুন্ধতী রায় বুদ্ধিজীবী। আমরা যখন থাকি, তখন অনুপম খের বুদ্ধিজীবী। তফাৎ হয়। এখানে অরুণোদয় সাহা বসে আছেন, আমাদের সময় উনি বুদ্ধিজীবী, কমিউনিস্টের সময় ওনাকে ডাকেন না। আমরা এগুলো করিনি। আমরা আজকে আমাদের মধ্যে নেই অগ্নিকুমার আচার্য, কমিউনিস্টের সময় ডেকেছে, বিপ্লব দেব ওনাকে ডাকতো। ভারতীয় জনতা পার্টির কার্যকর্তারা বুদ্ধিজীবী পার্টি ওয়াইজ নির্ণয় করে না, সমাজকে দেখে নির্ণয় করে না, তার ক্যাপাবিলিটি, মেরিটের উপরে নির্ণয় করা হয়। আর তার জন্যই আজকে মাত্র 6 বছরে ভারতীয় জনতা পার্টি সরকার ত্রিপুরাতে, ত্রিপুরাতে কতগুলো লোক পদ্মশ্রী পেয়েছে। এই কমিউনিস্টরা এত বুদ্ধিজীবী, 25 বছরে টানা সরকার, চারবারের মুখ্যমন্ত্রী, কটা পদ্মশ্রী পেয়েছিল? ইউপি গভর্নমেন্টে তো এদের সাপোর্ট ছিল, কাকে এনে দিয়েছে? নিজেদের মধ্যেও তো এনে দেবে না। নিজেদের মধ্যে কমিউনিস্ট কাউকে এনে দিত, সেটাও করেনি। A salni pandao CPIM tei Congress no kolkha hasteni montri okra Doctor Manik Saha. Bo teibo sakha, hodano swlainani thangwi borok sak baithangno swlaijagwi thangkha. Hodani kok sate sate sak baithangno hodano sotro wngwi thangkha. Kaisa jorao communist rok Congress no kebengwi choba khlaiwi tongmani, phiyaba tabuk a communist rokno Congress ni bana twiwi guriwi tongo. Tabuk CPIM ni nogo Congress ni bana nugwi mankha, tei Congress ni nogo CPIM ni bana nugwi mankha. নিজেরাই কিন্তু প্রতিক্রিয়াশীল, আমরা এখন মানে বুঝতে পারি এটা। সমাজের কথা বলতে বলতে নিজেরাই সমাজবাদের কথা বলে, কিন্তু ওরা আলটিমেটলি সমাজেরই শত্রু হয়ে গেছে। এখন আমরা সেটা হাড়ে হাড়ে টের পাচ্ছি। এবং এই কারণেই কিন্তু এখন নিজেদের পায়ের নিচে যেহেতু মাটি নেই, তো বাধ্য হয়ে আরেক প্রতিক্রিয়াশীল চক্র বুর্জুয়া, যাদেরকে বলতো ওরা সবসময়, আমরাও ভাবতাম হয়তো বা ঠিকই বলেছে, কারণ আমরাও সেইভাবে বুঝতাম না, কারণ ওরা তাত্ত্বিক মানুষ, ঝোলা নিয়ে হাঁটতো, আবার ঝোলার ভিতরে কি আছে কে জানে সেটাও বুঝতাম না। তো আমরা এই দিকেও মাঝে মাঝে ভাবতাম হয়তো বা ওরা ঠিকই বলতো, কিন্তু এখন এই কংগ্রেস সিপিএম এখন একসাথে হয়েছে, তো সমাজ ব্যবস্থা ওদের কোন জায়গায় গেছে, সমাজের শত্রু, এরা সমাজবাদের কথা বলতে বলতে নিজেরাই সমাজের শত্রু হয়েছে। একই মানে এটাও দেখে যেতে হলো যে সিপিএম এর ঘর থেকে, সিপিএম এর অফিস থেকে কংগ্রেসের ফ্ল্যাগ বেরোয়, আর কংগ্রেস ভবন থেকে সিপিএম এর ফ্ল্যাগ বেরোয়, এটাও আমাদের দেখে যেতে হবে। তো এই যে একটা অশুভ জোট, এই কারণে বলছি। কিন্তু এখন একটা মজার জিনিস, আপনারা নিশ্চয়ই, আপনারা সবাই ইন্টেলেকচুয়াল ক্লাস, আপনাদের নিজেরাই সেই ইন্টেলেক্ট দিয়ে বুঝার মানে চেষ্টা নিশ্চয়ই করেছেন। Asalni pandao kok narwknani thangwi Pradesh BJP ni President Rajiv Bhattacharya sakha, hodano swlainani thangwi sak baithangno swlaijagwi thangkha communist rok. Hodano swlainani mungwi tongkosong lukurokno thokaikha borok. Phiyaba 2014 bisio ha kotoro BJP haphang phaimani yagulo kubui kubuini hamkhraini bisingtwi hoda swlaijakha. Hodani jotoni hamkhraini bagwi saktharwi samung khlaiwi tongo montri bokhorok. Hodani paithak lukurokni nogo nogono haphangni sep sapno sogwi rinani bagwi Vikasita Sankalpa Yatra no chengsawi rikha montri bokhorok. কিন্তু প্রকৃতপক্ষে এই সমাজ পরিবর্তনের জন্য কেউ এগিয়ে আসেনি। এই সমাজটাকে পরিবর্তন করার জন্য আমাদের দেশের যশস্বী প্রধানমন্ত্রী থেকে শুরু করে আমাদের রাজ্যের সরকার এই সমাজ পরিবর্তনের আহ্বান করেছেন, ডাক দিয়েছেন। তাহলে স্বাভাবিকভাবে প্রশ্ন থাকতে পারে যে আমরা যে সমাজটাতে বসবাস করি, তাহলে কি আগে কলুষিত ছিল, যখন এই সমাজ পরিবর্তনের জন্য আহ্বান করছেন? সেই প্রশ্নটা আমাদের মনের মধ্যে বারবার উকি দিতে থাকে। কিন্তু প্রকৃতপক্ষে তাই যে আমরা এখন যে বর্তমান যে সমাজ ব্যবস্থাটাকে আমরা দেখছি এবং যেভাবে আমরা গ্রহণ করছি, যে একটা পরিবর্তন, সমাজটাকে একটু আলাদা করে পরিবর্তনের যে চিন্তাধারা, সেই চিন্তাধারায় অন্যভাবে এই আমাদের সমাজকে পরিচালিত করার জন্য আমাদের দেশের যশস্বী প্রধানমন্ত্রী থেকে শুরু করে আমাদের রাজ্যের সরকারও সেদিকে অগ্রসর হচ্ছে। Bureau Report, Kok Khorang.